아까 전에 이야기했다시피 다항함수니까 가능한 거야. 그래서 f1이 0이니까 1-11 플러스 a 플러스 b가 0. b라고 하는 거는 마이너스 a 플러스 10. 이렇게 되지요. 자, 이렇게 했을 때 이 녀석을 어디에다? 여기 그대로 다시 집어넣습니다. 그래서 이 녀석은 x의 세제곱 마이너스 11 x의 제곱 플러스 ax 마이너스 a 플러스 10. 얘는 x 마이너스 1을 뭐로 가질 것이다? 인수로 가질 것이다. 이거를 인수분해를 막 하려고 하지 말고 어차피 뭐야? 영인자가 x-1이라는 게 주어졌잖아. 그럼 얘는 무조건 뭘? x-1을 인수로 가진다라는 거예요. 당연히. 그러니까 이걸 해주면은 x의 제곱 마이너스 x 마이너스 10x 플러스 10x 마이너스 10 플러스 a 그 다음에 플러스 10 마이너스 a 맞아떨어지네. 이해됐죠? 그러면 이거를 이 위에 집어넣었을 때 값이 어떻게 되느냐? 이렇게 되니까 이거를 여기에 집어넣으면 리미트 x가 1로 갈 때 이거 약분이 될 거고 이거랑 약분이 될 거고 이것만 남네. x의 제곱 마이너스 10x 마이너스 10 플러스 a 즉 이거의 값이 9라고 마이너스 9라고 하니까 1을 집어넣으면 1 마이너스 10 마이너스 10 플러스 a는 마이너스 9 a는 넘어가면 마이너스 10에 넘어가니까 a는 10 a가 10이니까 b는 0 그 다음은 안 해도 되지. a가 10이고 b가 0이라는 건 찾았으니까 이게 10이면은 이거 없어지니까 x가 또 앞으로 나오고 x 곱하기 x-1의 제곱이라는 식이네. 맞죠? 여기에 f의 x분의 1이라고 하면은 x분의 1에 x분의 1 마이너스 1의 제곱. 그러면 이거 두 개 약분이 돼가지고 없어질 거고 무한대로 가면은 계산해보면 되겠지. 그러면 아마 답이 1이 나오지 않을까 싶은데 10이네. 뭔가 계산 잘못한. 어쨌든 막 내가 뭔가 중간에 뭔가 잘못한 게 있는 것 같은데 어쨌든 그렇게 풀면 되는 겁니다. 맞지요? 내가 중간에 계산 뭔가 잘못한 거가 있는 것 같아. 자, 어쨌든 지금 시간이 급하니까 내가 그다다 풀었는데 푸는 방법이 크게 문제되는 거 없죠? 자, 여기까지 해가지고 내가 왜 이걸 지금 급하게 하고 있냐면은 이제 좀 쉽게 풀 수 있는 방법을 한 가지 가르쳐 주려고 내가 그런 거야. 뭘 알려주려고 선생님 그러십니까? 뭐라고 읽을까? L호스피탈. 우리말로 바꾸면? L병원. L병원의 정리라고 웃자고 하기도 하고 원래 이 사람의 이름이 이거야. 이거를 영어로 바꾸면 이렇게 돼. 이 사람의 이름이 로피탈이라고 하는 사람이야. 이 사람의 이름이 로피탈이야. 로피탈의 정리라고 하는데 들어본 적 있는 것 같다 손. 어이구야. 이거 한 번도 못 들어봤어? 로피탈의 정리는 뭐냐? 이거는 학교 시험에서 쓰면 무조건 입니다. 그러니까 스킬이기 때문에 계산이 정말 급하고 빨리 풀어야 될 때 써먹는 거니까 그때만 쓰세요. 로피탈의 정리는 뭐냐? 리미트 x가 a로 갈 때 fx분의 gx가 어떠한 k라는 극한값을 가지고 동시에 리미트 x가 gx, fx 바꾸자. 우리가 g가 밑에 보통 들어가고 f가 위에 들어가지. 맞지? 리미트 f의 x가 0, 리미트 x가 b로 갈 때 a로 갈 때 gx가
0을 만족을 시킨다 하자. 즉 0분의 0꼴이고 극한값을 가진다고 하자. 그 이야기야 결론적으로. 여기까지 되겠습니까? 자 이렇게 되면 얘는 뭐가 성립을 하냐? 리미트 x가 a로 갈 때 g'의 x, g'의 x가 뭐지? 미분. gx의 미분한 거. 그리고 fx를 미분한 거. 각각 미분한 것들의 극한값도 뭐를 가지게 되고 k를 가지게 되고 또 리미트 x가 a로 갈 때 g2'의 x분의 f2'의 x, 즉 두 번 미분을 한 거. 이걸 우리가 이계도 함수라고 합니다. 되겠지요? 이것도 k 값을 가지고요. 이렇게 리미트 x가 a로 갈 때 g의 n번 미분한 거에 f의 n번 미분한 것들의 극한값도 뭐를 가지게 된다? k를 가지게 됩니다. 당연히 f'의 a g'의 x는 뭐가 아니다? 0이 아니어야 되고 또 g2'의 x도 뭐가 아니어야 되고 0이 아니어야 되고 이런 식으로 g의 n의 x도 뭐가 되면 안 된다? 0이 되면 안 된다라는 조건 들어갑니다. 지금 무슨 소리냐? 이게 상수가 되었을 때는 더 이상 미분을 하면 된다, 안 된다? 안 된다라는 거야. 상수에서 한 번 더 미분하면 분모가 뭐가 돼? 0이 되잖아. 분모가 0이 되면 된다, 안 된다? 안 되기 때문에. 그래서 미분한 것들, 각각 미분한 것들 분모가 0이 되지 않는 한도 내에서 라는 거죠. 이거를 사실 증명하라고 하는데 이거의 엄밀한 증명은 대학 가서 합니다. 고등학교 수준에서 증명은 너희가 왜 그럴 것인가 한번 고민을 해봐. 어렵지 않아. 뭔가 생각을 좀 잘 해보면 크게 어렵지 않습니다. 이게 왜 이렇게 미분을 했음에도 불구하고 같은 극한값을 가지게 되는가 한번 고민을 해보라고. 힌트는 0인자. 알겠죠? 그러면 예를 하나 들어보면 좋겠지. x가 1로 갈 때 되겠습니까? x-1분의 3x의 제제곱 마이너스 x의 제곱 플러스 x 마이너스 3 이렇게 하면은 재미가 없으니까 플러스 7 마이너스 9 이렇게 한번 해보자. 되겠지? 이거의 극한값을 구하시오. 이렇게 하면은 너희 어떻니? 선생님 이딴 거 어떻게 풉니까? 이렇게 되겠지. 아니지, 풀 수 있지. 귀찮잖아. 자, 조금 풀기 어렵게 만들어 볼까? n승 쉽겠니 어렵겠니? 자, 이제 이거 쉽다 어렵다? 어렵다. 3승일 때는 그나마 풀 수 있었을 것 같다 손. 그렇지? 그거는 풀 수 있을 거야. 조금 귀찮아서 그렇지. 근데 이게 n이 되는 순간 어떻습니까? 엄청 복잡해집니다. 이거는 어떻게 할 수 있느냐? 로피탈 쓰면 리미트 x가 1로 갈 때 0, 이게 당연히 1 넣으면 뭐가 돼? 1을 넣는 순간 0분의 0이거든요. 이건 미분을 하면 뭐야? 1이지. 위에 거 미분을 하면 뭐가 돼? 3n의 x의 n-1승 마이너스 2x 플러스 7 이렇게 됩니다. 됐니? 그리고 여기에 1을 집어넣으면 돼. 그래서 얘는 3n 플러스 5가 됩니다. 끝. 엄청 간단해지지? 요 문제도 마찬가지지. 아까 전에 요거. 자, 리미트 x가 1로 갈 때 x-1분의 x의 세제곱 마이너스 11x의 제곱 플러스 ax 플러스 b라고 하는 게 뭐야? 지금 마이너스 9라고 했잖아. 맞니? 로피탈 쓰자고. 그러면 뭐야? 얘는 리미트 x가 1로 갈 때 3x의 제곱 마이너스 22x 플러스 a가 마이너스 9. 1을 집어넣으니까 어떻게 돼? 마이너스 19 플러스 a가 마이너스 9. a는 10. 바로 튀어나오네. 우리는 엄청 복잡하게 풀었는데 어때? 되게 간단하게 풀립니다. 그런데 이게 웃긴 게 0분의 0꼴이면 다 풀려요. 사실 무한대분의 무한대꼴도 다 풀려요. 왜? 무한대분의 무한대꼴은 서로 분분수를 해버리면 0분의 0꼴이거든요.
그래서 다 먹혀. 다 먹힌다고. 그래서 우리가 쉽게 그냥 황금 열쇠야. 극한 문제가 너무너무너무 복잡해가지고 안 풀린다. 그러면은 로피탈을 쓰면요. 다 풀려요. 최소한 다항 함수 쪽에서는요. 그래서 이 우리가 지금 하고 있는 수학 1, 수학 2, 이 수학 2 정도까지는 다 다항 함수에 대한 거잖아. 그래서 도저히 계산상에서 문제를 풀어나가는데 계산상에서 극한이 너무너무 시간이 많이 걸릴 것 같다. 근데 내가 지금 시간이 없어. 그러면 로피탈 써먹으세요. 써도 돼요. 뭐만 빼고. 학교 서술형 빼고. 학교 서술형 이거 쓰면